హలో అండి, వెల్కమ్ బ్యాక్. ఈరోజు వీడియోలో కిచెన్లో పనిని కొంచెం సులువుగా చేసుకోవడానికి ఉపయోగించే కొన్ని గాడ్జెట్స్ చూపిస్తాను. ఇంట్లో కనుక చిన్నపిల్లలు ఉంటే వాళ్ళు ప్రతిసారి కబోర్డ్స్ ఓపెన్ చేసి అంతా మెసప్ చేయడము అలా చేస్తూ ఉంటారు. అది కిచెన్లో అనుకోండి, కొంచెం వాళ్ళకి ఇబ్బంది కలిగించే ఐటమ్స్ కూడా ఉంటాయి మన దగ్గర. లైక్ మిక్సీ ఉంటుంది, దాంట్లో బ్లేడ్స్ ఉంటాయి, అలానే జ్యూసర్ ఉంటుంది. ఎనీ కబోర్డ్స్ని జస్ట్ చైల్డ్ సేఫ్టీగా ఉంచుకోవడానికి కొన్ని లాక్స్ ఉన్నాయండి. అది ఏంటంటే జస్ట్ చైల్డ్ ప్రూఫింగ్ లాక్స్ అని వస్తాయి, మ్యాగ్నెట్తో పనిచేస్తుంది. అది మా ఇంట్లో ఎలా అరేంజ్ చేసామో చూపిస్తాను. ఐ విష్ అది సెటప్ ఎలా చేయాలో చూపించగలనని, బట్ మేము పెట్టి 2 years అయిపోయింది. సో మీకు జస్ట్ ఆ ప్రోడక్ట్ వీడియోలో అయినా కనిపిస్తుంది, అండ్ నేను ఇప్పుడు చూపిస్తాను కూడా అది ఎలా ఉంటుందో. ఇది లాకర్ అండి. సో దీనికి వెనుక కబోర్డ్కి అంటించిన దగ్గర అధిసివ్ మెటీరియల్ వస్తుంది, అది పీల్ ఆఫ్ చేసేసి అంటించుకోవాలి. అలానే ఆపోజిట్ సైడ్ లాక్ అవడానికి ఒక క్యాచర్ ఇస్తాడనమాట. సేమ్ అది కూడా పీల్ ఆఫ్ చేసి పైన ఉన్న కబోర్డ్కి స్టిక్ చేయాలన్నమాట. వన్స్ అలాగా 2 అలైన్ అయిన తర్వాత లాక్ అయిపోతుంది కబోర్డు. సో అది యూజ్ చేయడానికి మనకి 2 కీస్ ఇస్తాడు. 2 అనేం లేదండి, మనం తీసుకున్న ఆర్డర్ని బట్టి కొన్ని సెట్స్ ఉంటాయి అన్నమాట. 10 locks 2 keys, లేకపోతే 4 locks and 1 key అలాగా. సో మేము 12 తీసుకున్నాము. సో 2 keys వచ్చాయన్నమాట. అవి జస్ట్ లోపల మ్యాగ్నెటే ఉంటుంది కాబట్టి ఐఎమ్ జస్ట్ ప్లేయింగ్ అరౌండ్. ఇక్కడ లోపల చూస్తే మీకు ఇట్లాగా మ్యాగ్నెట్ కనిపిస్తుంది, అదే అనమాట మెయిన్గా వర్క్ చేసేది. సో ఇలాగ వన్స్ లాక్ అయిన తర్వాత ఆ మ్యాగ్నెట్ తోటి అన్లాక్ చేయొచ్చు అన్నమాట. అలా వర్క్ చేస్తుంది ఇది. అంటే మీరు ఓవెన్ లేకపోతే మైక్రోవేవ్ యూజ్ చేస్తుంటే మీకు తెలుసు, అంటే మనం పెట్టిన ఫుడ్ ఏదైతే ఉందో వేడి చేసేటప్పుడు స్పిల్ అవుతూ ఉంటుంది, కొంచెం మరకలుగా పడే విధంగా. సో అలా లేకుండా మనం సహజంగా ఏం పెడుతుంటాం, ఏదైనా పింగాణి ప్లేట్ కానీ, అంటే దానికి సరిపోతే ఆ మూతకి గిన్నెకి, లేకపోతే ఒక టిష్యూ పేపర్ కానీ పెట్టేసి హీట్ చేసుకుంటూ ఉంటాం. బట్ మీరు ఇది యూజ్ చేస్తే కనుక కొంచెం మీ పని ఈజీ అవుతుంది. అదేంటో చూపిస్తాను ఇప్పుడు. ఇది ఈ లిడ్ అండి. ఈ లిడ్ అమెజాన్లో దొరుకుతుంది. ఇది ఏంటంటే మనం ఏ గిన్నె అయినా పెట్టి వేడి చేసేటప్పుడు దాని మీద పెట్టేస్తే అది లిడ్ లాగా ఉపయోగపడుతుంది. అలానే దీన్ని స్టోర్ చేసుకోవడం కూడా చాలా ఈజీ అండి. వన్స్ మన పని అయిపోయాక, లేకపోతే అప్పుడప్పుడు వాష్ చేసుకుని జస్ట్ స్టోరేజ్లో పెట్టాలి అనుకుంటే ఇలా పెట్టేసుకోవచ్చు అనమాట. కంప్లీట్ ప్లేట్లా తయారైపోతుంది. అలానే మన కిచెన్ కానీ ఓవెన్ కానీ క్లీన్ చేసుకోవడానికి ఒక సొల్యూషన్ చూపిస్తానండి. జనరల్గా మన ఇండియన్ వంటలు వండేటప్పుడు బోల్డ్ అన్ని మరకలు, డీప్ స్టెయిన్స్ పడతాయి కదా. ఇదైతే మాది టీ, సాంబారు ఇవన్నీ కలిసిన మిక్స్ ఏదో. బట్ స్టిల్ అవుట్ ఆఫ్ 5 నేను అయితే 2 అనే అంటాను. ఇంకా అంతకంటే డార్క్ స్టెయిన్స్ కూడా పడ్డ రోజులు ఉన్నాయి. ఇంకా అవి పాలు అట్లాగా కొన్ని స్టెయిన్స్ ఉన్నాయి. అవి క్లీన్ చేయడానికి ఒక సొల్యూషన్ ఉందండి, ఈజ్ ఆఫ్ అని. చాలామందికి తెలిసి ఉండొచ్చు, ఎవరైనా తెలియని వాళ్ళు ఉంటే వాళ్ళ కోసమే చెప్తున్నాను. ఇది ఆ ప్రోడక్ట్ వచ్చేసి ఇదండి, ఈజ్ ఆఫ్ అని. ఇది యాక్చువల్లీ ఓవెన్ క్లీనర్ అండ్ డీప్ క్లీన్ అనేసి 3 minutesలో చెప్తాడు వీడు. ఇలాగ మనం ఓవెన్లో ఉండే స్టెయిన్స్ అవన్నీ క్లీన్ చేసుకోవచ్చు. మేమైతే ఇంకా ఆల్మోస్ట్ సేమ్ మెటీరియలే కాబట్టి ఈవెన్ కిచెన్ టాప్కు కూడా యూజ్ చేస్తాము. దీన్ని జస్ట్ స్ప్రేలా ఉంటుంది, జస్ట్ అప్లై చేసేసి 10 minutes ఆగిన తర్వాత జస్ట్ చాలా ఈజీగా అది వైప్ ఆఫ్ అయిపోతుంది అనమాట ఆ స్టెయిన్. అది ఎలాగో చూద్దాము. ఈ ఈజీ ఆఫ్లో 2 versions ఉన్నాయండి. ఇది వచ్చేసి కొంచెం మైల్డ్ వర్షన్ బ్లూది. కొంచెం మరీ డీప్ స్టెయిన్స్ ఉంటే ఈ హెవీ డ్యూటీది యూజ్ చేయొచ్చు, ఎల్లోది. అంత ఈజీగా స్టెయిన్ పోతుంది కాబట్టి ఇది కొంచెం కాన్సన్ట్రేటెడ్గానే ఉంటుంది. సో బెటర్ మాస్క్ వేసుకోండి. అలానే వీలైతే చేతులకు కూడా, అంటే మీరు ఎక్కువ పని చేస్తూ ఉంటే కనుక గ్లవ్స్ కూడా వేసుకోండి.
పొద్దున్న లేవగానే క్లీన్గా ఉన్న కిచెన్ సింక్ చూస్తే వచ్చే ఆనందమే వేరు కదండి. ఓకే, స్టైల్స్ పోతున్నాయి కదా అని టూ మచ్గా రుద్దేయకండి. నేనైతే ఇక్కడ నెంబర్స్ కూడా పోగొట్టుకున్నాను, అది కొంచెం పవర్ఫుల్గా ఉండి. సో టేక్ కేర్ ఆఫ్ ఇట్. అమెజాన్లో ఉన్న లింక్స్ మీకు డిస్క్రిప్షన్లో ఇస్తానండి. ఎవరికైనా ఇంట్రెస్ట్ ఉంటే ఐ కెన్ చెక్. థ్యాంక్స్ ఫర్ వాచింగ్. సీ యూ నెక్స్ట్ వ్లాగ్. బాయ్.